నృసింహ పురాణంలో సప్తమాధ్యాయంలో మార్కండేయ మహాముని నృసింహస్వామి వారి గురించి ఒక అద్భుతమైన స్తుతి చేస్తారు. దీన్ని నృసింహ మృత్యుంజయ స్తోత్రము అని అంటారు. సమస్తమైనటువంటి అకాల మృత్యు దోషాలన్నీ కూడా ఈ స్తుతి విన్నవారికి తొలగిపోతాయి. ఓం నమో నారసింహాయ నమః. మార్కండేయ ఉవాచ నారాయణం సహస్రాక్షం పద్మనాభం పురాతనం ప్రణతోస్మి హృషీకేశం కిం మే మృత్యుః కరిష్యతి. గోవిందం పుండరీకాక్షమనంతం అజమవ్యయం కేశవం చ ప్రపన్నోస్మి కిం మే మృత్యుః కరిష్యతి. వాసుదేవం జగద్యోనిం భానువర్ణమతీంద్రియం దామోదరం ప్రపన్నోస్మి కిం మే మృత్యుః కరిష్యతి. శంఖచక్రధరం దేవం ఛన్నరూపిణమవ్యయం అధోక్షజం ప్రపన్నోస్మి కిం మే మృత్యుః కరిష్యతి. వారాహం వామనం విష్ణుం నరసింహం జనార్దనం మాధవం చ ప్రపన్నోస్మి కిం మే మృత్యుః కరిష్యతి. పురుషం పుష్కరం పుణ్యం క్షేమబీజం జగత్పతిం లోకనాథం ప్రపన్నోస్మి కిం మే మృత్యుః కరిష్యతి. భూతాత్మానం మహాత్మానం జగద్యోనిమయోనిజం భూతాత్మానం మహాత్మానం జగద్యోనిమయోనిజం విశ్వరూపం ప్రపన్నోస్మి కిం మే మృత్యుః కరిష్యతి. సహస్రశిరసం దేవం వ్యక్తావ్యక్తం సనాతనం మహాయోగం ప్రపన్నోస్మి కిం మే మృత్యుః కరిష్యతి. ఇత్యుదీరితమాకర్ణ్య స్తోత్రం తస్య మహాత్మనః అపయాతస్తతో మృత్యుర్విష్ణుదూతైశ్చ పీడితః ఇతి తేన జితో మృత్యుర్మార్కండేయేన ధీమతా. ప్రసన్నే పుండరీకాక్షే నృసింహే నాస్తి దుర్లభం మృత్యుంజయమిదం పుణ్యం మృత్యుప్రశమనం శుభం. మార్కండేయ హితార్థాయ స్వయం విష్ణురువాచ య ఇదం పఠతే భక్త్యా త్రికాలం నియతః శుచిః నాకాలే తస్య మృత్యుః స్యాన్నరస్యాచ్యుత చేతసః. హృత్పద్మమధ్యే పురుషం పురాణం నారాయణం శాశ్వతమాదిదేవం సంచింత్య సూర్యాదపి రాజమానం మృత్యుం स योगी जितवांस्तदैव. उग्रम् वीरम् महाविष्णुम् ज्वलन्तम् सर्वतोमुखम् नृसिंहम् भीषणम् भद्रम् मृत्युम् नमाम्यहम्.